땅으로 창을 내겠어. 나무로 창을 내겠소. 밭이 한참 가리. 그래, 남향이 좋지. 밭이 한참 가리. 괭이로 파고 파고 호미론 풀을 매지요. 옛날에 학교 다닐 때 외웠던 기억이 난다. 물론 다 잊어버렸지만 호미론 풀을 매지요. 거의 그리고 있죠. 이게 왼손으로 글을 쓰면 장점이 딱 하나 있는데, 노트를 꽉꽉 채워 쓰는 느낌이 든다는 거지. 구름이 꼬인다 갈리 있어. 칸을 아주 딱딱 맞춰서 크게 크게 글씨를 쓰니까 작게 쓸 수가 없어요. 구름이 꼬인다 갈리 있어. 아, 잘 쓰고 싶네. 이제 계속 쓰다 보면 늘겠지. 있어. 점. 어느 점? 새 노래는 공으로 들으랴오. 공짜로 듣는데 말이죠. 새 노래는, 아, 새 소리 너무 좋지. 산책하면서 새 소리 들었는데. 공으로 들으랴오. 작은 새들이 노래를 잘해. 들으랴오. 오 하니까 생각나네. 아까 오메 단풍 들겠어요. 이게 오타인지 모르겠는데. 오메. 왜 숫자가 써 있었을까? 강냉이가 있걸랑. 강냉이 맛있지. 하지만 탄수화물이 장난이 아니죠, 강냉이가. 먹으면 탄수화물 파티. 아이고, 글씨가 이상하네. 이껄랑. 함께와 자셔도 좋소. 이게 시골의 정이지. 천천히 쓰자. 자. 자. 셔도. 함께 자셔도 좋소. 왜 사냐건. 이 제일 유명한 문구. 왜 사냐건. 오히려 처음이 더잘 썼어. 왜 사냐건. 웃지요. 웃지.